హరే కృష్ణ. హరే కృష్ణ అందరికి. సో ఈరోజు లెవెల్ 2 భగవద్గీత యథాతథం క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం, సుస్వాగతం. సో ఈరోజు మనము ఈ 13వ అధ్యాయంలో నిన్న చూసిన శ్లోకాలు కాకుండా మిగిలిన శ్లోకాలను పూర్తి చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో ఈ అధ్యాయము అర్జునుడు కొన్ని ప్రశ్నలు అడగడం ద్వారా ప్రారంభమైనటువంటిది. సో ఆ క్రమంలోనే ఆయన మరి అడుగుతాడు, ప్రకృతి అంటే ఏమిటి, పురుషుడు అంటే ఏమిటి, క్షేత్రం అంటే ఏమిటి, క్షేత్రజ్ఞం అంటే ఏమిటి, జ్ఞానం ఏంటి, జ్ఞాన విషయం ఏంటి అని అడిగితే ఆ భగవంతుడు వాటిని గురించినటువంటి అంశాలను తెలియచేసినటువంటివి మనము చూసినటువంటివి. సో ఆ ఆత్మ అలాగే పరమాత్మల గురించి, ఆ పరమాత్మని గురించి, ఆత్మ గురించినటువంటి అంశాలను పరమాత్ముడు సర్వత్రా వ్యాపించి ఉన్నటువంటి ఆ పరమాత్ముని గురించినటువంటి విషయాలను తెలియచేసినటువంటి తదుపరి ఇక ఈ ఆత్మ పరమాత్మలను ఎవరు తెలుసుకోగలరు అనేటువంటి అంశాలు. అంతకుముందు శుద్ధ భక్తులు, జ్ఞానం అంటే ఏంటి అనేటువంటి విషయాలను కూడా తెలియచేసినటువంటిది నిన్నటి క్లాస్లో మనము చూసినటువంటిది. హరే కృష్ణ. సో 13వ అధ్యాయంలోని 19వ శ్లోకము. ఇతి క్షేత్రం తథా జ్ఞానం జ్ఞేయం చోక్తం సమాసతః మద్భక్త ఏతద్విజ్ఞాయ మద్భావాయోపపద్యతే. సో ఆ భగవంతుడు చెప్తూ ఉన్నారు, ఇక ఈ విధంగా క్షేత్రము, జ్ఞానము మరియు జ్ఞాన విషయమును నేను సంగ్రహంగా తెలియచేశాను. కేవలము నా భక్తులు మాత్రమే దీనిని యథార్థంగా అర్థం చేసుకోగలరు. అలా చేసిన పిదప
వారు నా యొక్క దివ్య స్వరూపాన్ని పొందుతారు అంటూ ఆ భగవంతుడు తెలియచేస్తూ ఉన్నటువంటి అంశాలను చూసినటువంటిది. ఎందుకంటే దేహమును ఉమ్, మరి ఆ జ్ఞానము తెలుసుకోనగినటువంటి దాని గురించి భగవంతుడు సారాంశంగా వర్ణించినటువంటి అంశాలను ఇక్కడ మనము చూస్తూ ఉన్నటువంటిది. సో ఇంకా ఆయన ఆ కర్మక్షేత్రాన్ని గురించి ఉమ్, అలాగే దేహాన్ని ఎరిగినటువంటి వారి గురించినటువంటి ఆ అంశాలను ఇంకా తెలియచేస్తూ ఈ విధంగా చెప్తూ ఉన్నటువంటిది. ప్రకృతిం పురుషం చైవ విద్యనాధివుభావపి వికారం వికారాం చ గుణాం చైవ విద్ధి ప్రకృతి సంభవాన్. సో ప్రకృతి జీవులు రెండూ కూడా అనాది అయినవి అని తెలుసుకోవాలి. అంటే ఈ ప్రకృతి, ఈ భౌతిక ప్రకృతి, అలాగే జీవులు, ఇవి ఆది రహితులుగా ఎప్పటి నుంచో ఉన్నటువంటివి. అంటే మరి మధ్యలో వచ్చినవి కాదు అని, అనాదిగా ఉన్నవి అనేటువంటివి తెలుసుకోవాలి అని. అలాగే వాటిలో కలిగేటువంటి మార్పులు, ఆ భౌతిక గుణాలు కూడా ఆ భౌతిక ప్రకృతి నుండే ఉద్భవించినవి అని అనేటువంటి విషయం. అంటే ఇక్కడ ప్రకృతి మరియు జీవుడు రెండు కూడా నిత్యమైనటువంటివి. అంటే అవి రెండు కూడా ఈ సృష్టి కంటే ముందు నుంచే ఉన్నటువంటివి అనేటువంటిది ఇక్కడ మనము అర్థం చేసుకోవలసినటువంటి అంశము. మరి అయితే ఆ ఇక్కడ ముఖ్యంగా ఈ భౌతిక ప్రకృతి భగవంతుని యొక్క శక్తి నుంచి వచ్చినటువంటిది. జీవులు కూడా ఆ భగవంతుని యొక్క శక్తి. ఎందుకంటే ఆ భగవంతుని యొక్క వివిధ రకాలైనటువంటి శక్తులలో అపర శక్తులుగా మనకి చెప్పబడుతూ ఉండేటువంటి అంశము. అలాగే ఈ భౌతిక ప్రకృతి ప్రకటన కావడానికి ముందే జీవులు మరియు ప్రకృతి కూడా ఉన్నాయి. అందుకే అనాది అయినవి అని తెలియచేయబడుతూ ఉన్నటువంటి చెప్తూ ఉన్నటువంటిది. మరి ఈ ప్రకృతిలోనికి మహావిష్ణువు తీసుకోబడి అవసరమైనప్పుడు తిరిగి దాన్ని మహాతత్వం నుండి అది ప్రకటితం అవుతూ ఉండేటువంటిది. అంటే ప్రళయకాలంలో ఆయనలోకి పోవడము, తర్వాత వ్యక్త అవ్యక్తాలుగా ఉండేటువంటి అంశాలను కూడా మనము ఇక్కడ తెలుసుకుంటూ ఉన్నటువంటిది. ఇంకా చెప్తూ ఉన్నారు, కార్యకారణ కర్తృత్వే హేతు ప్రకృతిరుచ్యతే పురుష సుఖ దుఃఖానాం భోక్తృత్వే హేతురుచ్యతే. సమస్త భౌతిక కార్యమునకు కారణమునకు ప్రకృతియే హేతువు అని చెప్పబడింది అంటూ చెప్తున్నారు. అంటే ఈ సమస్తమైనటువంటి భౌతిక కారణాలకు ప్రకృతే కారణంగా చెప్పబడింది. కాగా ఈ జగత్తులో నానా రకాలైనటువంటి, అంటే ఈ సుఖ దుఃఖాలు, లాభ నష్టాలు, అలా సుఖ దుఃఖాలు అనుభూతి చెందుటలో అంటే వివిధ రకాలైనటువంటి దుఃఖాలకు సుఖాలకు జీవుడే బాధ్యుడు, అంటే జీవాత్మయే బాధ్యుడు అని చెప్పబడింది అని చెప్తున్నారు. ఎందుకంటే ఇక్కడ జీవులు వివిధ దేహాలు పొందుతూ ఉంటుంటాయి. ఈ సృష్టిలో 84 లక్షల రకాలైనటువంటి మరి జీవరాశులు ఉన్నవి అని చెప్తూ ఉంటుంటారు. ఈ రకాలన్నీ కూడా ప్రకృతి నుండి పుట్టినటువంటివే. ఈ దేహంలోనూ లేదా వేరే దేహంలోనూ వసించాలనేటువంటి కోరుకునేటువంటి మన యొక్క ఇంద్రియ భోగాల నుండి ఉత్పన్నమవుతుంది. అందుకే ఇక్కడ జీవుడే బాధ్యుడు, జీవాత్మయే బాధ్యుడు అని చెప్తున్నారు. అతడు ఆ విధంగా వివిధ రకాలైనటువంటి దేహాలలో
ఈ సృష్టిలో చెప్పబడినటువంటి 84 లక్షల రకాలైనటువంటి జీవజాతులలో మరి అతడు కోరుకునేటువంటి ఆ భావాలను అనుసరించి, ఇంద్రియ భోగాలను అనుసరించి ఈ ఉన్నటువంటి దేహాలలో ఏదో ఒక దేహ తొడుగుని అతడు పొందుతూ ఉండేటువంటి అంశంగా మనం ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. అలాగే జీవుడి యొక్క భౌతిక సుఖదుఖాలు అతని దేహానికే కలుగుతూ ఉండేటువంటివి. వాస్తవానికి అతని యొక్క స్వయంగా జీవుడికి జరిగేటువంటివి. హరే కృష్ణ. ఈ ఈ భావనలు ఇవన్నీ ఏదైతే ఉన్నాయో ఈ దేహానికి, ఆ ఇంద్రియ భోగ వాంఛలన్నీ కూడా ఈ దేహానికి మాత్రమే కలిగేటువంటివి. అంతేకాని ఆ జీవుడికి వీటితో సంబంధం లేదు వాస్తవానికి. ఈ సుఖాన్ని పొందడం కానీ, దుఃఖాన్ని పొందడం కానీ, ఇంకా ఏవైనా భౌతికమైనటువంటి భావనలన్నీ కూడా ఈ దేహానికి సంబంధించినవిగానే చెప్పడం జరుగుతూ ఉంటుంటుంది. ఎందుకంటే ఈ భౌతికమైనటువంటిది ఏది కూడా అతని యొక్క మూల స్థితి ఆనందం గురించినటువంటిది కాదు అని చెప్తుంటారు. సో కాబట్టి మరి నిజమైనటువంటి స్థితి ఏంటంటే ఆధ్యాత్మికమైనటువంటి ఆనందము, ఆ భగవంతుణ్ణి ఆశ్రయించడము, ఆ భగవంతుని పాదపద్మాలను ఆశ్రయించడం కలిగేటువంటి ఆనందమే నిజమైనటువంటి ఆనందం. అది బ్రహ్మానందానికంటే కూడా ఉన్నతమైనటువంటి ఆనందంగా చెప్పబడుతూ ఉంటుంది. ఎందుకంటే ఇంతకుముందు చెప్పుకున్నట్లుగా ప్రకృతిపై ఆధిపత్యం చలాయించాలి అనేటువంటి కోరిక కారణంగానే ఈ భౌతిక జగత్తులో ఉంటాం. ఈ జనన మరణ చక్రాలలో మనం బద్ధజీవులమై ఉండిపోతూ ఉన్నటువంటిది. కానీ ఆధ్యాత్మిక జగత్తులో ఇలాంటిది ఏది కూడా, ఈ రకాలైనటువంటి దేహాలు ఏవి కూడా ఉండవు. ఎందుకంటే ఆధ్యాత్మికమైనటువంటి జగత్తు పవిత్రమైనది. మరి అక్కడ ఇవన్నీ కూడా ఏమి నిత్యమైనటువంటి ఆనందాన్ని పొందేటువంటి, ఆ భగవంతునికి సేవ చేస్తూ ఉండేటువంటి స్థితి మాత్రమే అక్కడ ఉండేటువంటిది. సో సాధారణంగా మనకి బ్రహ్మ వైవర్తిత పురాణంలో చెప్పబడినట్లుగా మనకు సాధారణంగా ఈ మానవ జన్మ లభించాలంటే ఇంతకు ముందు 84 లక్షల రకాలైనటువంటి జీవజాతులలో అంటే దాదాపుగా 80 లక్షల రకాలైనటువంటి జీవులలో జనన మరణాలను తీసుకున్న తర్వాతనే మనకి తదుపరి ఈ మానవ జన్మ వస్తుంది అని చెప్తారు. మరి ఈ మానవ జన్మ ఆ భగవంతుడిని చేరుకోవడానికి, ఆ భగవంతుడిని ఆశ్రయించడానికి, ఆ భగవంతుని పాదపద్మాలను శరణం చేసుకోవడానికి తప్ప వ్యర్థం చేసుకోవడానికి కాదు అని చెప్పబడుతూ ఉన్నటువంటిది. సో మనకి ఉన్నటువంటి పురాణాలలో, అష్టాదశ పురాణాలలో ఒకటైనటువంటి ఆ విష్ణు పురాణము, గరుడ పురాణములో వివిధ రకాలైనటువంటి జీవుల గురించినటువంటి భావనలు ఉన్నవి. అక్కడ చెప్పబడుతుంది జలజ నవలక్షణి అని చెప్తారు. అంటే జలచరాలు 9 లక్షల రకాలుగా ఉంటాయి. స్థావర లక్ష విశంతి అంటే స్థావర జంగమాలు చెప్పబడేటువంటి, స్థావరంగా ఉండేటి, స్థిరంగా ఉండేటువంటివి 20 లక్షల రకాలు అని చెప్తూ ఉంటుంటారు. అలాగే క్రిమయో రుద్ర సంఖ్య అని రుద్ర సంఖ్య అంటే 11 లక్షలు. క్రిమికీటకాలు, సూక్ష్మజీవులు ఏవైతే ఉన్నాయో అవి 11 లక్షల రకాలైనటువంటి జీవులు ఉంటాయని చెప్తారు. పక్షిణం దశలక్షణం, పక్షులు 10 లక్షల రకాలుగా ఉన్నవి అని. త్రిశం లక్షాని పశువః, పశువులు చతుస్పాదులు 30 లక్షల రకాలు అని. చతుర్లక్షాని మానవః, మానవులు 4 లక్షల రకాలుగా మానవ జాతులు ఉన్నవి అని చెప్పారు. మొత్తంగా 84 లక్షలు. అలాగే గరుడ పురాణం ప్రకారంగా మనకి అంటే గుడ్డు నుండి పుట్టేవి, నీటి చెమ్మ నుండి వచ్చేవి, భూమిని చీల్చుకొని పుట్టేవి, మావి చేత కప్పబడి పుట్టేవి అనేటువంటివి అనే రకాలుగా చెప్తూ ఉంటారు. 21 లక్ష గుడ్ల నుండి పుట్టేటువంటి జీవులు అని చెప్తుంటారు.
తడి ద్వారా చెమ్మ నీటి తేమ నుండి పుట్టేవి 21 లక్షలు. అలాగే భూమిని చీల్చుకొని అంటే మొక్కలు లాగా వచ్చేటువంటివి. సో 21 లక్షలు అని. అలాగే జరాయు మావి చేత కప్పబడేటువంటివి 20. అన్ని మొత్తం కడి మళ్ళీ ఆ విధంగా చూసినా 84 లక్షల రకాల జీవజాతులుగానే చెప్పబడుతూ ఉన్నటువంటిది. సో 9 లక్షల రకాలు జలచరాలు, నీళ్ళలో జీవించేటువంటి జీవులు. 20 లక్షల రకాలు ఈ స్థావరాలు, మొక్కలు. అలాగే 11 లక్షల రకాలు క్రిమి కీటకాలు, ఇన్సెక్ట్స్. 10 లక్షల రకాలు వివిధ రకాలైనటువంటి పక్షులు. ఇక 30 లక్షల రకాలు జంతువులు, చతుస్పాదులుగా ఉన్నటువంటి జీవులు అని చెప్తారు. 4 లక్షల రకాల మానవులు ఉన్నారు. మానవులు ఏంటి ఒకలే కదా అనుకుంటాం, కానీ 4 లక్షల రకాలైనటువంటి మానవ జాతులు ఉన్నవి అని చెప్తూ ఉన్నటువంటిది మనకి. సో ఇవన్నీ కూడా మనకి బయాలజికల్గా సైన్స్లో కూడా ప్రూవ్ చేయబడుతూ ఉన్నటువంటి అంశాలే ఇవన్నీ కూడా. సో ఇవన్నీ ఎప్పుడో మనకి పురాణాలలో చెప్పబడ్డాయి. ఇప్పుడేదో మేము కనుక్కొని ఆ జీవుల రకాలు, ఈ జీవుల రకాలు, ఆ రకాలు, ఈ రకాలు అని చెప్తూ ఉంటాం, కానీ ఇవన్నీ కూడా ఆల్రెడీ మనకి పురాణాలలోనే కరెక్ట్గా లెక్కలతో సహా చెప్పబడినటువంటివి మనకున్నటువంటివి. సో ఇది మనం క్రమం చూసినట్లయితే ఈ జలచరాలు అధమజీవులుగా చెప్తారు, మానవులు ఉన్నతమైనటువంటి జీవులు, ఆ తర్వాత జంతువులు, తర్వాత పక్షులు, తర్వాత ఇలా సరీసృపాలు, క్రిమి కీటకాలు, ఇలా జలచర జీవులుగా మనకి ఉన్నటువంటివి. అందుకే ఇక్కడ చెప్తూ ఉన్నారు, పురుష ప్రకృతిస్థో హి భుంక్తే ప్రకృతి జాన్ గుణాన్ కారణం గుణ సంగోస్య సద సద్యోని జన్మసు. భౌతిక ప్రకృతి యందు త్రిగుణములను అనుభవించుచు జీవుడు ఈ విధంగా జీవనమును కొనసాగించును. భౌతిక ప్రకృతిలో అతనికి గల సంపర్కమే దీనికి కారణము. ఆ విధంగా అతడు ఉత్తమ అధమ జన్మలను పొందుతూ ఉంటాడు. అంటే తాను పొందేటువంటి భావనలకు, ఈ ప్రకృతిపై తాను ఆధిపత్యం చలాయించాలి అనేటువంటి ఉన్నటువంటి భావనలకు అనుకూలంగా ఈ దేహాలను అతడు పొందుతూ ఉన్నాడు అనేటువంటిది ఇక్కడ మనకి చెప్పబడుతూ ఉన్నటువంటిది. ఎందుకంటే భౌతిక ప్రకృతిలో జీవుడు త్రిగుణాలను అనుభవిస్తూ ఈ విధంగా ఆ జీవన రీతులను, అంటే సాధారణంగా అధమ జీవులు ఇలా ఉండేటువంటి ఆ జీవన రీతులను అనుసరిస్తూ ఆ ప్రకృతి సాంగత్యమే, అంటే ఈ ఆ త్రిగుణమయమైనటువంటి ఆ ప్రకృతి సాంగత్యంలోనికి అతడు రావడం వల్లే ఈ నానా రకాలైనటువంటి జీవజాతుల్లో అవి మంచి కావచ్చు, చెడువి కావచ్చు. కొన్ని జంతువులు చెడుగా మనం భావిస్తూ ఉంటుంటాము. అలా జీవులు, ముఖ్యంగా ఈ శ్లోకంలో మనకి జీవులు ఒక దేహం నుండి వేరొక దేహానికి ఏ విధంగా మార్పు చెందుతారో తెలుసుకోవడానికి ఈ శ్లోకం మనకి చాలా చక్కగా ఉపయోగపడుతూ ఉన్నటువంటి శ్లోకము. ఎందుకంటే అంతకుముందు కూడా మనకు 2వ అధ్యాయంలో చెప్పబడినటువంటిది, జీవుడు ఒక దేహంలో నుండి వేరొక దేహంలోనికి వెళ్తాడు అనేటువంటిది అక్కడ చెప్పబడినటువంటిది. అది వస్త్ర మార్పు, వాసాంశి జీర్ణాన్యత అంటూ చెప్తుంటారు అక్కడ కదా. వస్త్రాలను మార్చుకున్నట్లుగా అతడు ఒక దేహం నుండి వేరొక దేహానికి కొనసాగుతూ ఉంటుంటాడు. ఆ క్రమంలో అతడు జంతువులాగా, పక్షిలాగా, పురుగులాగా, జలచరంలాగా, లేదా సాధు పురుషునిలాగా, నల్లి, బల్లి, ఇలా వివిధ రకాలైనటువంటి జంతువులుగా, పిల్లి, కుక్క, ఇలా మనకుండేటువంటి భావనల ప్రకారంగానే తదుపరి జన్మ. అందుకని అంతకుముందు కూడా చెప్పారు, మరణ సమయంలో ఏ భావనలో ఉంటే ఆ భావనలకు అనుకూలమైనటువంటి దేహాలను పొందుతూ ఉంటారు. అలాగే మరణ సమయంలో ఉండేది ఎలా వస్తుంది అంటే జీవితకాలంలో మనము
ఆచరించినటువంటి విషయాల ఆధారంగానే అది వస్తూ ఉంటుంటుంది. సో కాబట్టి ఈ భౌతిక ప్రకృతిపై ఆధిపత్యం చలాయించాలనేటువంటి కోరికను తగ్గించుకొని ఆధ్యాత్మికంగా పురోభివృద్ధి చెంది వైరాగ్యాన్ని అంటే ఈ ఫలాసక్తిని వదులుకున్నట్లయితే ఈ జనన మరణ చక్రాల నుండి అంటే ఈ బహుబంధాల నుండి బయటపడి దివ్యమైనటువంటి స్థితి, యథార్థమైనటువంటి మన యొక్క స్థితి అయినటువంటి ఆ దివ్య స్థితిని పొందగలుగుతాము అనేటువంటిది చెప్పబడుతూ ఉన్నటువంటి అంశం. సో ఇంకా మనకి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశము. హరే కృష్ణ మాతాజీ, స్క్రీన్ వస్తుంది కదా, మీకు కనిపిస్తుంది కదా? వస్తుంది ప్రభుజీ. హరే కృష్ణ. కూడా క్లియర్ గానే ఉందిగా? బాగుంది ప్రభుజీ, చాలా క్లియర్ గా ఉంది. ఓకే. సో ఇంకా ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి అంశాలను ఉపద్రష్టానుమంతా చ భర్త భోక్త మహేశ్వర పరమాత్మేతి చాప్యుక్తో దేహేస్మిన్ పురుష పరః. సో ఇంకా ఆయన చెప్తూ ఉన్నటువంటిది ఇక్కడ ఉపద్రష్ట అంటే పర్యవేక్షకుడు, మనం జరుగుతున్నటువంటి వాటిని ఉపద్రష్ట చేసేటువంటి వాడు అని చెప్తారు. అనుమంత అంటే అనుమతిచ్చేటువంటి వాడు, మనం చేసుకునేటువంటి వాటికి వాటికి సంబంధించినటువంటి. భర్త అంటే ప్రభువు, భోక్త అంటే పరమ భోక్త అని, మహేశ్వర భగవంతుడే. సో ఇక్కడ చెప్తూ ఉన్నారు, అయినను ఈ దేహమునందు దివ్య ప్రభువును, దివ్య యజమానుడును, పర్యవేక్షకుడును, అనుమతించువాడును, పరమాత్మగా ప్రసిద్ధి చెందినవాడును అగు దివ్యభోక్త వేరొకడు కలడు. ఇంతకుముందు మనం చెప్పుకుంటున్నట్లుగా ఈ దేహంలో ఆత్మతో పాటు పరమాత్ముడు కూడా ఉంటాడు. ఆయనే ఆ భగవంతుని యొక్క, కృష్ణ భగవానుల వారి యొక్క ఒక అంశం నుంచి వచ్చినటువంటి అవతారాలలో, పురుష అవతారాలలో ఒకరైనటువంటి క్షీరోదక సాయి విష్ణువు అని చెప్తూ ఉంటారు. సో కాబట్టి మరి సర్వదా వ్యక్తిగత ఆత్మతో కూడి ఉండేటువంటి పరమాత్ముడు ఆ భగవంతుని యొక్క ప్రాతినిధ్యంగా ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. అందుకే అంటున్నారు ఆయన, ఈ దేహమునందు దివ్య ప్రభువును, దివ్య యజమానుడును, పర్యవేక్షకుడును, అనుమతించువాడును, అందుకని ఉపద్రష్ట, అనుమంత, భర్త, భోక్త, మహేశ్వర, పరమాత్మేతి అని చెప్తున్నారు ఇక్కడ. ఆ పరమాత్ముడు కూడా ఎటువంటి వాడు అంటే దివ్యమైనటువంటి ప్రభువు, దివ్య యజమానుడు, పర్యవేక్షకుడు, అన్నిటినీ అనుమతించేటువంటి వాడు అయినటువంటి ఆ పరమాత్ముడుగా ప్రసిద్ధి చెందినటువంటి ఆ భగవానుడు ఉన్నాడు అని చెప్తున్నారు. ఆయనే దివ్య భోక్త అంటూ చెప్తున్నటువంటి. ఎందుకంటే ఇక్కడ సర్వదా ఈ వ్యక్తిగత ఆత్మతో కూడి ఉండేటువంటి పరమాత్ముడు ఆ భగవంతుని యొక్క ప్రాతినిధ్యం. ఆ భగవంతుడు సాధారణ జీవుడు కాదు, ఆయన పరమాత్ముడు. భగవంతుని యొక్క ఆ పరతత్వం యొక్క ఒక అనుభూతి అది పరమాత్ముడు. కానీ ఆ అద్వైత తత్వవేత్తలు మాత్రము క్షేత్రజ్ఞుడు ఒక్కడే అని, అంటే పరమాత్మకు ఆత్మకు భేదం లేదని చెప్తూ ఉంటుంటారు. కానీ వాస్తవానికి మనకు భగవద్గీత చెప్తున్నటువంటిది ఆత్మ పరమాత్మలు భిన్నములుగా ఉండేటువంటి. సో ఇంకా ఏవం వేత్తి పురుషం ప్రకృతిం చ గుణై సహ సర్వతా వర్తమానోపి
న స భూయోభిజాయతే. ప్రకృతి జీవాత్మ మరియు ప్రకృతి గుణముల మధ్య సహచర్యములను గురించి యథార్థమును అర్థం చేసుకున్నవారు మళ్ళీ ఇక్కడ పుట్టరు. వారి ప్రస్తుత స్థితి ఎలా ఉన్నా వారు విముక్తి చేయబడతారు అంటూ ఆ భగవంతుడు చెప్తూ ఉన్నటువంటిది. ఎందుకంటే ప్రకృతి పరమాత్ముడు, వ్యక్తిగత ఆత్మ, అలాగే వీటి మధ్య ఉండేటువంటి సంబంధాన్ని గురించినటువంటి స్పష్టమైనటువంటి అవగాహన మనిషిని ముక్తుణ్ణి చేస్తుంది అని చెప్తుంటారు ఈ భవబంధనాల నుండి. సో ఆ విధమైనటువంటి అవగాహన పొందినటువంటి వాడు మళ్ళీ ఇక్కడ పుట్టడు అని చెప్తున్నారు. అంటే ఈ భౌతిక ప్రకృతి బలవంతంగా అతన్ని తిరిగి అంటే ఈ భౌతిక ప్రకృతిలోకి తిరిగి రాకుండా ఆధ్యాత్మిక వాతావరణం వైపుకు వెళ్ళేటట్లుగా ఆ జ్ఞానం చేస్తుంది. ఆ విధమైనటువంటి జ్ఞానం, ఎందుకంటే మనకి జ్ఞాన యోగాలకు చెప్తున్నారు. ఆ విధమైనటువంటి అవగాహన, ఆ విధమైనటువంటి యథార్థాన్ని అర్థం చేసుకున్నటువంటి వాడు ఆ విధంగా పొందినటువంటి జ్ఞాన ఫలితంగా అతడు ఈ భవబంధనాల నుండి విముక్తుడవుతారు అనేటువంటి విషయము చెప్తుంది. అది మనకి ఈ అవకాశం ఈ కలియుగంలో ఆ భగవన్నామ స్మరణమే, ఆ భగవంతుని హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవన్నామ స్మరణ చేస్తూ భగవంతుని యొక్క భావనల్లో ఆధ్యాత్మికమైనటువంటి వాతావరణంలో శుద్ధ భక్తుల యొక్క సాంగత్వంలో మెలగడం ద్వారా ఒక ప్రామాణికులైనటువంటి వారిని, సాధు పురుషులను, గురువులను యొక్క సాంగత్వంలో, అలాగే కొంత స్వయం కృషితో కూడా కలుపుకొని ఆ భగవంతుడిని అర్థం చేసుకునే విధంగా మనకి భగవద్గీత చెప్తూ ఉన్నటువంటిది. సో మరి ఆ భగవంతుడిని అర్థం చేసుకునేటువంటి వివిధ మార్గాలను గురించి ఇక్కడ చెప్తూ ఉన్నారు మనకి ఆ భగవంతుడు. ఇక్కడ జ్ఞానేనాత్మని పశ్యంతి కేచిదాత్మనమాత్మన అన్యే సాంఖ్యేన యోగేన కర్మయోగేన చాపరే. అయితే ఈ విధమైనటువంటి జ్ఞానాన్ని కొందరేమో ధ్యానం చేత, కొందరేమో జ్ఞాన అభ్యాసనము ద్వారా, ఇంకొందరేమో నిష్కామ కర్మలు చేయడం ద్వారా ఆ పరమాత్ముణ్ణి తమయందే దర్శించుకుంటారు, తమలోనే దర్శించుకుంటారు అనేటువంటిది చెప్పబడుతూ ఉన్నటువంటి అంశం. ఎందుకంటే ఆత్మానుభూతి కోసమై మనిషి అన్వేషణ మరి ఆ సంబంధించిన వరకు కూడా బద్ధజీవులను రెండు రకాలుగా చెప్తూ ఉంటుంటారు. మరి అటువంటి వారిలో సాధారణంగా నాస్తికులు, నిరీశ్వరవాదులు అని చెప్తుంటారు. సంశయాత్ములు ఈ ఆధ్యాత్మికమైనటువంటి అంశాన్ని దూరంగా ఉంటారు. మరి ఇక కొంతమంది భక్తులు, తత్వవేత్తలు, కర్మఫలాలను త్యాగం చేసేటువంటి వారు అంతర్ముఖులైనటువంటి భక్తులు. వీరు ఆ భగవంతుని తత్వాన్ని తెలుసుకోవడానికి ప్రయత్నం చేసేటువంటి వాళ్ళుగా ఉంటారు. సాధారణంగా ఈ ఆధ్యాత్మికమైనటువంటి అవగాహన అనేటువంటిది భగవంతుని యొక్క భక్తులకు మాత్రమే లభిస్తుంది అని చెప్పబడుతుంది. భగవద్గీత అంతటా కూడా మనకు అదే చెప్పబడుతుంది. సో అదే సరళమైనది, జీవుణ్ణి అంతిమ గమ్యానికి చేర్చేది కూడా భక్తియుతమైనటువంటి మార్గమే అని చెప్పబడుతూ ఉన్నటువంటి అంశము. హరే కృష్ణ. అన్యే త్వేవమజానంతః శ్రుత్వాన్వేభ్య ఉపాసతే తేపి చాతితరం చేవ మృత్యుముపాగమనాత్.
మృత్యుం శృతిపరాయణాః. ఇంకా ఇంతకుముందు చెప్పినట్లుగా కొందరు జ్ఞానం చేత, కొందరు జ్ఞాన సాధన చేత, ఇంకొందరు నిష్కామ కర్మల చేత ఆ భగవంతుణ్ణి దర్శిస్తారు అంటూ చెప్పి ఇంకా కొందరు చెప్తున్నారు. ఇంకా కొందరు ఆధ్యాత్మిక మార్గాలను అనుసరించి తెలియని వారు వాటిని గురించి వేరే వారి దగ్గర విని, అంటే కొందరు ఆధ్యాత్మిక జ్ఞానంలో పరిచయం లేకపోయినా కూడా ఆ పరమ పురుషుని గురించి ఇతరుల నుండి విని అతన్ని పూజించడం మొదలు పెడుతూ ఉంటుంటారు. ఎందుకంటే వాళ్ళకి ఆ జ్ఞానం ఉండదు. కానీ అప్పుడప్పుడు అదృష్టశావత్తు ఏవైనా ప్రవచనాలు జరుగుతూ ఉంటే, ఏవైనా భగవద్గీత క్లాసులు లేదా భక్తి తత్వాన్ని గురించి ఎవరైనా చెప్తుంటే విని ఆ విధమైనటువంటి ఆసక్తి కూడా కలుగుతూ ఉంటుంది అని చెప్తుంటారు. సో అలాంటి వాళ్ళు కూడా భగవంతుడిని ఆరాధించడం మొదలు పెడతారు అని చెప్తారు. అలా మరి భక్తితో మహాత్ముల దగ్గర, అంటే ప్రామాణికులైనటువంటి వారి దగ్గర శ్రవణం చేసినటువంటి కారణంగా వారు కూడా ఈ జనన మరణ చక్రాల నుండి బయటపడి ఈ సంసార సాగరాన్ని, ఈ భవ సింధును దాటగలుగుతారు అని చెప్తుంటారు. ఎందుకంటే ఈ నవీన సమాజంలో మనకున్నటువంటి ఈ కలియుగంలో ఆధ్యాత్మిక విషయంలో దాదాపుగా అవగాహన లేనటువంటి కారణంగానే మరి ఈ శ్లోకంలో అందుకే చెప్తున్నారు, ఆధ్యాత్మిక మార్గాన్ని గురించి తెలియని వారు, ఆధ్యాత్మిక జ్ఞానంతో పరిచయం లేని వారుగా చెప్తున్నారు ఈ నవీనంలో ఉన్నటువంటి. సో కనుక మరి కొందరు ఇంతకుముందు చెప్పినట్టుగా నాస్తికులు, నిరీశ్వరవాదులు, తాత్వికులు, వారికి తాత్వికమైనటువంటి జ్ఞానమే ఉండదు. కాకపోతే సాధారణమైనటువంటి వాడు సజ్జనుల నుండి శ్రవణం చేసినప్పుడు సో అలా మనకి సాధారణంగా చెప్పబడింది, చిరి చైతన్య మహాప్రభువును అనుసరించి హరే కృష్ణ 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 హరే హరే అనే దివ్యనామాన్ని వింటే ఎంతో పురోగమిస్తారు అని చెప్తూ ఉంటుంటారు. అన్ని శాస్త్రాల్లో కూడా ఈ కలియుగంలో మనకు ఆ మహామంత్రం తప్ప మరొక మార్గం లేదు అని చెప్పబడుతుంది. శ్రవణం చేయడమే మనకి అత్యున్నతమైనటువంటి అది. సో ఇంకా ఆయన చెప్తూ ఉన్నటువంటిది జ్ఞానచక్షువులను గురించినటువంటి అవగాహన ఇక్కడ చెప్తూ ఉన్నారు. యావత్ సంజాయతే కించిత్ సత్వం స్థావర జంగమం క్షేత్రజ్ఞ సంయోగాత్ తద్విద్ధి భరతర్షభ. ఓ భరతులలో ప్రధానుడైన అర్జున అంటూ చెప్తూ ఉన్నారు, నీవు చూచేది అంటే నీవు చూసు సమస్త చరాచర ప్రాణులు, అంటే చర అచర, కదిలేవి కదలనివి రెండూ కూడా కేవలము క్షేత్రము క్షేత్రజ్ఞుడ కలయిక అని తెలుసుకోవాలని చెప్తున్నారు. అంటే క్షేత్రము మరియు క్షేత్రజ్ఞుడి యొక్క కలయిక వలనే ఉన్నాయి, అంతే కదా. ఆత్మ దేహము ఈ రెండు కలిస్తేనే చైతన్య స్థితిలో ఉండేటువంటి ఈ జీవులు మనం చూసేటువంటి ఏదైనా కూడాను. ఇంతకుముందు చెప్పినట్లుగా ఈ బ్రహ్మాండ సృష్టికి ముందే ఉన్నట్టు ప్రకృతి మరియు జీవుడు రెండు కూడా ఈ శ్లోకంలో వర్ణించబడుతూ ఉన్నటువంటి అంశాన్ని చెప్తూ ఉన్నారు. ఏదైతే సృష్టించబడుతుందో అదంతా కూడా జీవుడు మరియు ప్రకృతుల యొక్క కలయికే తప్ప మరేది కాదు అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశము. అవి కదలని చెట్లైనా, పర్వతాలైనా, ఇంకా కొండలు వంటివి రూపాలు అయినా, ఏ జీవి అయినా కూడా ఏవైనా కూడా ఈ రెండింటి యొక్క కలయిక ద్వారానే ఉన్నటువంటిదిగా మనము చూసేటువంటిది. ఇంకా చెప్తూ ఉన్నారు, హరే కృష్ణ, సమం సర్వేషు భూతేషు తిష్టం తం పరమేశ్వరం వినశ్యత్స్వ వినశ్యంతం య పశ్యతి
సపశ్యతి. అన్ని దేహాలలో మరి అంటే సర్వదేహాల యందు జీవాత్మను అనుసరించు పరమాత్మను గాంచువాడు మరియు నశ్వరమైన దేహమునందలి అంటే నశించిపోయేటువంటి ఈ దేహమునందు ఆత్మ పరమాత్మలు ఇరువురు ఉన్నారు, వారు ఎప్పుడూ నశింపని వారుగా తెలుసుకొనిన వాడే యథార్థాన్ని తెలుసుకున్నటువంటి వాడు. ఇంతకుముందు చెప్పినట్టుగా జీవుడు ఒక దేహం నుండి మరొక దేహానికి మారతాడు తప్ప జీవుడు ఈ దేహం మాత్రమే నశించిపోతుంది. సో అలా అన్ని దేహాలలోనూ వ్యక్తిగత ఆత్మతో కూడి ఉండేటువంటి పరమాత్ముని చూసేటువంటి వాడు నాశనయుతమైనటువంటి ఈ దేహంలో ఆత్మ కానీ పరమాత్మ కానీ ఏనాడు నశింపడు అని అర్థం చేసుకున్నటువంటి వాడే యథార్థాన్ని. మరి ఇది ఎలా కలుగుతుందంటే సత్సాంగత్వం ద్వారా తెలుస్తుంది. ఒక ప్రామాణికమైనటువంటి గురువు ద్వారా విషయాలను వినడం ద్వారా తెలుస్తూ ఉంటుంది. ప్రామాణికమైనటువంటి గ్రంథాలను చదవడము అవగాహన చేసుకోవడం ద్వారా తెలుస్తూ ఉంటుంటుంది. సో ఇంకా సమం పశ్యన్ పశ్యన్ హి సర్వత్రా సమవస్థితమీశ్వరం నహి నంత్యాత్మనాత్మానం తతో యాతి పరాం గతిం. సమం అంటే సమానంగా, పశ్యన్ అంటే చూసేటువంటి వాడు, సర్వత్రా సమస్తము సర్వస్వం కూడా, సమావస్థితం సమానంగా నెలకొంది. ఎవరు? ఈశ్వర, ఈశ్వరం ఆ పరమాత్ముడు. అంటే ఇక్కడ చెప్తున్నారు ఆయన సర్వత్రా సమంగా ఉన్న పరమాత్మను ప్రతి ప్రాణిలో చూసేవాడు తమ మనసు చేత తమను తామే దిగజార్చుకోడు. ఈ విధంగా వారు పరమపదమును చేరుకుంటారు. అంటే మన యొక్క అంతిమ గమ్యమైనటువంటి ఆ భగవంతుణ్ణి ఆశ్రయిస్తారు అని చెప్పబడుతూ ఉన్నటువంటిది. ఎందుకంటే మనసు సాధారణంగా ఇంద్రియ భోగ పద్ధతులకే అలవాటు పడి ఉంటుంది. కానీ పరమాత్ముని వైపుకు మళ్ళినప్పుడు మనిషి ఆధ్యాత్మిక అవగాహనలో పురోభివృద్ధి చెందుతారు అని చెప్పబడుతూ ఉన్నటువంటిది. సో వాళ్ళు ఆ పరమాత్ముని సర్వజీవులలోనూ దర్శించుకోగలుగుతారు అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి. ఇంకా చెప్తూ ఉన్నారు ప్రకృత్యైవ చ కర్మాణి క్రియమానాని సర్వశః యపశ్యతి తదాత్మానం అకర్తారం సపశ్యతి. సో ఇక్కడ భౌతిక ప్రకృతి చేత అంటే ఈ భౌతికమైనటువంటి ప్రకృతి నుండి సృష్టించబడినటువంటి దేహము చేతనే సర్వకర్మలు చేయబడుచున్నవి అని మనము తాను అకర్తనని గాంచగలిగిన వాడు, యథార్థంగా దర్శించుకున్నవాడు అంటే జ్ఞానశిక్షువులను కలిగిన వాడు. అంటే ఈ దేహము పరమాత్ముని యొక్క నిర్దేశకంలో ప్రకృతి చేత తయారైందని, జీవుని దేహము దృష్ట్యా జరిగిపోయేటువంటి కర్మలన్నీ కూడా అతని చేత, ఎందుకంటే మనలో ఏది ఉండదు, అంతా కూడా దానంతటా అది మనం వద్దు అనుకున్నా పెరిగేది పెరుగుతూ ఉంటుంది, వచ్చేది నశిస్తూనే ఉంటుంటుంది. సుఖదుఖాలు కానీ ఇవన్నీ కూడాను. సో అంటే కాబట్టి ఇక్కడ సుఖానికో దుఃఖానికో మనిషి చేయవలసిందంతా కూడా
ఈ దేహస్థితి కారణంగానే అతని చేత బలవంతంగా చేయించబడుతుంది. ఉం? సో కాబట్టి ఆ జీవుని యొక్క పూర్వ కోరికలను అనుసరించి ఇప్పుడు మనకి ఈ దేహం లభిస్తూ ఉంటుంది. ఏ భావాలు ఏ కోరికల్లో మనం ఉంటామో ఆ కోరికలకు అనుకూలమైనటువంటి దేహమే పొందుతూ ఉంటామని చెప్తూ ఉంటారు. సో ఆ కోరికలన్నీ తీర్చుకోవడానికి మనకి ఈ దేహం ఇవ్వబడుతూ ఉంటుంటుంది. సో ఇంకా చెప్తూ ఉన్నటువంటి అంశము మనము ఇక్కడ చూడవచ్చు. యదా భూత పృథగ్భావం ఏకస్త మనుపశ్యతి తత ఏవ చ విస్తారం బ్రహ్మ సంపద్యతే తదా. బుద్ధిమంతుడైనటువంటి మనిషి భిన్న దేహాల కారణంగా భిన్నమైనటువంటి వ్యక్తిత్వాలను చూడడము మానేసి ఏ విధంగా జీవులు సర్వత్రా వ్యాపించి ఉన్నారో చూసినప్పుడు బ్రహ్మభావాన్ని పొందుతారు. అంటే భౌతికంగా చూస్తే ఇంతకుముందు కూడా మనకి ఆ విద్యా వినయ సంపన్నే బ్రాహ్మణే గవిహస్తిని అంటూ చెప్పబడినటువంటి అంశాన్ని చూస్తాం మనం కదా. సో వినమ్రులైనటువంటి యోగులు నిజమైన జ్ఞానబలంతో విద్యా వినయ సంపన్నుడైనటువంటి బ్రాహ్మణును కానీ, గోవును కానీ, ఏనుగును కానీ, కుక్కను కానీ, కుక్క మాంసం తినేటువంటి చండాలును కానీ సమదృష్టితోనే చూస్తారు. ఎందుకంటే అన్ని జీవుల్లో కూడా ఆ పరమాత్మ యొక్క తత్వాన్ని చూస్తారు తప్ప ఈ భౌతికమైనటువంటి భేదభావాలను వారు చూడరు అని చెప్తారు. అటువంటి వాడే బుద్ధిమంతుడైన మనిషి అని చెప్తున్నారు. అలాంటి వాడు ఆ బ్రహ్మభావాన్ని పొందినవాడవుతున్నాడు అంటూ ఇక్కడ. ఎందుకంటే వ్యక్తిగత జీవులు భిన్న కోరికల కారణంగానే వివిధ రకాలైనటువంటి దేహాలు కలుగుతూ ఉన్నాయని, అవన్నీ ఆత్మకు చెందినవి కావని మనిషి చూడగలిగినప్పుడే నిజంగా మరి వాస్తవాన్ని దర్శించుకున్నటువంటి వాడవుతారు. అనాదిత్వా నిర్గుణత్వాత్ పరమాత్మాయమవ్యయః శరీరస్థోపి కౌంతేయ న కరోతి న లిప్యతే. సో ఇక్కడ నకరోతి నలిప్యతే, ఏమి చేయడు, ఎందులో చిక్కుపడడు అని చెప్తున్నారు. ఓ కౌంతేయ, ఆధ్యాత్మికమైనటువంటి దృష్టిని కలిగిన వారు అవ్యయమైనటువంటి ఆత్మను దివ్యమైనదిగాను, నిత్యమైనదిగాను, త్రిగుణాతీతమైనదిగాను దర్శిస్తారు. అంటే నిత్య దృష్టి కలిగినటువంటి వారు, దివ్య ఆధ్యాత్మికమైనటువంటి దృష్టి కలిగినటువంటి వారు నాశనరహితమైనటువంటి, అవ్యయమైన అంటే నాశనరహితమైనటువంటి ఆత్మని దివ్యమైనదిగా, నిత్యమైనదిగా, త్రిగుణాతీతమైనదిగా, ఈ గుణాలకు అతీతమైన దానిగా చూస్తారు అని చెప్తున్నారు. కాబట్టి ఆత్మ దేహంతో సంపర్కము కలిగి ఉన్నను కర్మ నొనరింపదు మరియు బద్ధం కాదు. అందుకే ఆత్మ ఏది చెయ్యదు, చిక్కబడదు అని చెప్తున్నారు. చిక్కబడదు అంటే బద్ధం కాదు, దేనితోనూ బంధితం కాదు అని ఇక్కడ అనుకుంటాం కదా, చిక్కడు దొరకడు అని కొన్నిసార్లు దేనికి కూడా తను తాను చేస్తుంది. సో అలాగే ఈ ఆత్మ అలా పొందుతుంది తప్ప ఆ దేహంతో తనకేమీ కూడా ఉండదు. మరొక దేహాన్ని, అది క్షీణించిపోగానే మరొక దేహాన్ని పొందుతూ ఉంటుంది.
యథా సర్వగతం సౌక్ష్మ్యాత్ ఆకాశం నోపలిప్యతే సర్వత్రావస్థితో దేహే తతాత్మా నోపలిప్యతే. సో ఆకాశము సర్వవ్యాపకమైనను తన యొక్క సూక్ష్మత్వ కారణంగా దేనితో కూడా అది కలియదు. అదే విధంగా బ్రహ్మభావనలో స్థితమైనటువంటి వాడు ఆత్మ దేహమునందలి అంతటా కూడా నిలిచి ఉన్నప్పటికీ కూడా ఈ దేహంతో కలవదు అని చెప్తారు. సో వాస్తవానికి మనం చూస్తే గాలి, నీళ్ళలో, బురదలో, మలంలో ఏది ఉంటే దానిలోనికి ప్రవేశించినా అది దేంతో కూడా కలిగదు. అదేవిధంగా నానా రకాలైనటువంటి దేహాలను జీవుడు పొందుతూ ఉన్నటువంటి అయినప్పటికీ కూడా దాని యొక్క సూక్ష్మత్వ కారణంగా వాటన్నిటికీ కూడా దూరంగానే ఉంటుంది. అంటే జీవుడు ఏ విధంగానూ ఈ దేహ సంపర్కంలో ఉన్నాడో, దేహం నశించిన తర్వాత దాని నుండి ఏ విధంగా బయటపడతాడో ఈ భౌతికమైనటువంటి నేత్రాల ద్వారా మనం తెలుసుకోలేమని చెప్తారు. కానీ ఎవడైతే విజ్ఞాన శాస్త్రంలో ఎంత ప్రయత్నం చేసినా ఇదేం చెప్పలేరు. కానీ ఆధ్యాత్మికమైనటువంటి భావనలో ఉన్నవాడు ఇదంతా కూడా తెలుసుకోగలుగుతాడు అని చెప్తారు. సో దానికి అందుకే ఇక్కడ చెప్తున్నారు, యథా ప్రకాశయత్యేకః కృత్స్ననం లోకమిమం రవిః క్షేత్రం క్షేత్రీ తథా కృత్స్ననం ప్రకాశయతి భారత. సో ఇక్కడ చెప్తున్నారు యథా అంటే వలే, యథా ప్రకాశయతి, యతి ఏకా అంటే ఇంకా ఉంటున్నాడు, కృత్స్నం లోకమిమం రవిహి, ఈ సూర్యుడు ఒక్కడే, ఎలాగైతే సూర్యుడు ఒక్కడే సమస్త సౌర కుటుంబమును ప్రకాశింపచేయునో అలాగే ఒక్క ఆత్మయే మొత్తం శరీరమును చైతన్యం చేత ప్రకాశింపచేస్తుంది అని చెప్తూ ఉన్నారు. ఇక్కడ ఈ చైతన్యాన్ని గురించినటువంటి నానా రకాలైనటువంటి సిద్ధాంతాలు ఉన్నప్పటికీ కూడా మనకి భగవద్గీతలో సూర్యుడి ఉపమానంతో పోల్చబడుతుంది, సూర్యకాంతి ఉపమానంతో పోల్చబడుతుంది. సూర్యుడు ఒక్కడే నిలిచి ఉండి సమస్త విశ్వాన్ని ప్రకటింపజేసినట్లుగా మరి సూక్ష్మ కణమైనటువంటి ఆత్మ దేహంలోని హృదయంలో ఉన్నప్పటికీ కూడా సమస్తాన్ని చైతన్యం చేస్తుంది అని చెప్పబడుతూ ఉన్నటువంటి అంశము. మన యొక్క గమ్యం చెప్తున్నారు ఇక, క్షేత్ర క్షేత్రజ్ఞయోరేవం అంతరం జ్ఞాన చక్షుషా భూత ప్రకృతి మోక్షం చ ఏ విదుర్యాంతి తే పరం. దేహము మరియు దేహము నెరిగినటువంటి క్షేత్రజ్ఞుడుకు నడుమ గల భేదమును జ్ఞానులచే దర్శించి భౌతిక ప్రకృతి బంధము నుండి ముక్తి నొందు విధానమును నెరగగలిగిన వాడు పరమగతిని పొందుతాడు. అంటే ఈ దేహానికి ఆ దేహాన్ని ఎరిగినటువంటి క్షేత్రజ్ఞుడకు ఉన్నటువంటి భేదాన్ని జ్ఞాన చక్షువుల ద్వారా చూసి ఈ ప్రకృతి బంధము నుండి మోక్షాన్ని పొందేటువంటి పద్ధతిని అర్థం చేసుకున్నటువంటి వాడు పరమ లక్ష్యాన్ని పొందుతాడు, పరమగతిని పొందుతాడు. అంటే ముఖ్యంగా ఈ అధ్యాయం యొక్క సారంగా చెప్పవచ్చు ఈ శ్లోకము ఏంటంటే, దేహానికి యజమానికి పరమాత్మునికి ఉన్నటువంటి భేదాన్ని మనిషి తప్పక తెలుసుకోవాల్సిందే అని ఈ 13వ అధ్యాయము మనకి తెలియచేస్తూ ఉన్నటువంటి అంశము ముఖ్యంగా. సో కాబట్టి మనకి
ఇంతకుముందు ఆ మోక్ష పద్ధతి, అలాగే పరమగమ్యము, శ్రద్ధావంతుడైనటువంటి భక్తులు, విశుద్ధ భక్తుల యొక్క భక్తులు, అలాగే భక్తుల సాంగత్యంలో వినడము అనేటువంటి వివిధ రకాలైనటువంటి అంశాల ద్వారా మనకి భగవంతుడు జ్ఞానాన్ని కలగజేస్తూ ఉన్నటువంటి అంశాన్ని, అంటే ఆ పొందినటువంటి జ్ఞానం ద్వారా ఆధ్యాత్మిక అవగాహనను పెంచుకొని ఆధ్యాత్మిక లోకాలకు ఏ విధంగా చేరుకోవాలి అనేటువంటి విషయాన్ని మనకు ఈ అధ్యాయంలో చెప్పబడుతూ ఉన్నటువంటి అంశంగా చూడవచ్చు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రపాద్ కీ జై. సో ఇది ఈరోజు మనకి ఈ అధ్యాయంలో ఇవ్వబడినటువంటి అంశాలు. దీనికి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణము ద్వారా ఈ అధ్యాయము 13